กายสิทธัง นะโมพุทธายะสิทธัง นะหลูดโมถอน ปุดถอด ทาหลุด ยะตก สวาหาย นะหลูดโมถอน ปุดถอด ทาหลุด ยะตก สวาหาย นะหลูดโมถอน ปุดถอด ทาหลุด ยะตก สวาหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขออภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามเช้า อรุณสวัสดิ์ ญาติโยม สาธุชนผู้มีบุญทุกคนทุกท่าน เจ๊าเจ๊าสายสายขวายขวายวันนี้ ท่านทั้งหลาย จะได้รับข้อเตือนจิตสะกิดใจ๋ จากตุ๊ลุงดอย บริหารเวลาของตางสถานีวิทยุแห่งนี้ เพื่อให้เกิดประโยชน์คุณค่าในก๋านฟัง จะพยายามน้อมนำเอาสิ่งที่เป็นสาระประโยชน์ เล็กๆ น้อยๆ คติธรรมเตือนใจ๋ สะกิดสะเกา มาฝากมาฝังท่านทั้งหลาย จะได้บ่เสียเวลา ตี้ได้เปิดเครื่องรับฟัง จะอยู่แห่งหนตำบลใด ในสถานตี้แห่งใด ในอิริยาบถไหนก็ฟังกั๋นได้ ปานสะนี้ ท้องฟ้าก็สางสว่าง หันลายมือเส้นหลวงตั้งนานแล้ว ตุ๊เจ้าพระเณรก็ออกไปบิณฑบาต วันนี้เป็นวันพฤหัสบดี วันตรงกับวันตี้ 16 เดือนพฤษภาคม พุทธศักราช 2567 วันพฤหัสบดีตี้ 16 ตรงกับเดือน 8 เหนือ เดือน 8 เหนือ ขึ้น หรือว่าออก 9 ค่ำ เดือน 8 เหนือออก 9 ค่ำ พร่ำว่าเป็นวันพฤหัสบดี เช้าวันนี้ อาตมาภาพ พระครูปฏิภาณธรรมทิน บริหารเวลาเพื่อเกิดสาธารณประโยชน์แก่ต้านตังหลาย ฟังกั๋นไปแก้ง่อมแก้เหงา เพื่อจะได้ข้อเตือนจิตสะกิดใจ๋ อันนั้นก็คือ ตื่นเจ๊ามาทุกคนล้างหน้าด้วยน้ำใสๆ แต่อย่าลืมล้างใจ๋ด้วยน้ำแห่งพระสัทธรรม น้ำพระสัทธรรม น้ำพระธรรม ล้างใจ๋ เอาไว้ล้างใจ๋ เหมือนกับเฮาเอาน้ำใสเอาไว้ล้างหน้า น้ำธรรมอันใดเอ่ยตี้จะเอามาล้างใจ๋ ก็ทุกข้อทุกบทตี้เป๋นธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ใจ๊ล้างใจ๋ได้ทุกข้อทุกเรื่อง เพราะเหตุใดหรือ ก็เพราะว่า ในต๋นในตั๋วของเฮานี่ ทั้งหมดทั้งมวลนี่ มีประสาทฮับฮู้สภาพแวดล้อมได้หลายช่องทาง ฮับฮู้ทางหู อันนี้ตื่นมาได้ยินก่อนละ หูได้ยินก่อนแล้วลูก ถ้าสะดุ้งตื่นมานี่หูได้ยินก่อนละ บ่เจื้ออี้ ลองหลับต๋าผ่อกะเนาะ บ่ใจ้หันก่อนลูก พอสะดุ้งตื่นมาหูมันได้ยินก่อนละ ต่อไปก็ต๋าได้ยินน่ะ ต่อไปก็ประสาทส่วนอื่นๆ ก็รับทราบ รับฮู้กั๋น ตางหู ตางต๋า ตางจมูก ตางลิ้น ตางกาย แล้วก็ส่วนสุดท้ายก็คือตางใจ๋ ตางใจ๋ ตางใจ๋นี่มันเป๋นนามธรรม มันบ่มีตั๋วต๋น แต่มันมีอิทธิพลเหนือกว่าสิ่งใดๆ เนาะ ตางใจ๋นี่มีอิทธิพลเหนือกว่าสิ่งใด ล้างหู ล้างต๋า ล้างหน้า ล้างจมูก ล้างลิ้น ล้างกาย ล้างในส่วนทั้งห้านี้ อันนี้ใจ๊น้ำธรรมดาธรรมดาก็ล้างได้ น้ำใสๆ ล้างไป น้ำสะอาด น้ำฮ้อน น้ำอุ่น ก็ล้างเข้าไป ต๋ามสัดต๋ามส่วน ตี้มันละเอียดเข้าไปก็คือ จิตใจ๋นะ จิตใจ๋นี่ต้องล้างด้วยสภาวะธรรมอีกอันนึ่ง ตี้เรียกว่านามธรรม เพราะว่าใจ๋มันเป๋นนามธรรม ก็ต้องเอาสิ่งตี้มันเป๋นนามธรรมนี่เข้ามาล้างกั๋น มันอย่างอื่นมันล้างบ่ได้ ก็เหมือนกับถ้วยจานหว่านจ้อนของเฮานี่กะ ญาติโยมตังหลาย ถ้วยจานหว่านจ้อน ตี้มันสกปรกตี้ญาติโยมก่ำลังล้างอยู่เวลานี้ บางคนก่ำลังล้างถ้วยอยู่ ถ้าเอาภาชนะ เอาถ้วย เอาจาน ใส่ข้าวนะ เอาถ้วยเอาจานใส่ข้าว แล้วก็อีกถ้วยจานอีกใบนึ่ง เอาใส่แก๋ง แก๋งตี้เป๋นกะทิ เป๋นมัน โอ้ อย่างแก๋งฮังเล แก๋งเผ็ด อันนี้เนาะ จานใบตี้เฮาเอาใส่ข้าวนั้น ใจ๊น้ำธรรมดาธรรมดา ล้างมันก็ออก เอามือลูบๆ เอาสก๊อตไบรท์เช็ดๆ มันก็ใสได้ สะอาดได้เพียงพอ น้ำใสๆ ล้างไปเลย นี่ แต่ว่าถ้วยจานใบตี้เฮาเอาใส่แก๋งฮังเล ใส่แก๋งเผ็ด แก๋งอย่างนั้น โอ้ มันมีแต่มูกแต่มัน เฮาจะเอาน้ำธรรมดาธรรมดาไปล้างมันนี่ โจกลงไป เปิดก๊อกใส่ลงไป เฮาเอามือไปลูบๆ ผ่อ มันก็เป๋นมูกเป๋นมัน มันตึงบ่ออก นี่ ต๋อนนี้ก็แม่บ้าน คนตี้ล้างถ้วยล้างจานตังหลาย ก็ต้องมองหาสิ่งตี้จะต้องเอามาขจัด เอามากำจัดไขมูกไขมันตังหลายตี้มันติดถ้วยนั้นออกไปหื้อได้ คนโบราณแต่ก่อนบ่มีเครื่องจ้วยทุ่นแรง บ่มีเครื่องจ้วยทำความสะอาด สิ่งตี้มันอยู่ในขวดในกระป๋องเหมือนสมัยนี้ โอ้ เปิ้นก็มีสิ่งตี้เอามาล้างมาขัดมาสี บางพ่องก็ใจ๊น้ำส้มพ่อง บางพ่องก็ใจ๊ขี้เถ้า ขี้เถ้านี่นะ แปลว่ามันขี้เถ้าบ่ได้ดอก ขี้เถ้าเอามาจากก๋องไฟเนี่ย โอ้ ล้างถ้วยจัดดีนั่น เป๋นละอ่อนแต่ก่อน เป๋นขะโยมแต่ก่อนนี่ ใจ๊ขี้เถ้าเลย เอามาล้าง ล้าง ล้างถ้วย มันก็ออกดีลูก แต่มาสมัยนี้นี่ จะต้องใจ๊อย่างอื่นละ ใจ๊น้ำยาล้างถ้วยล้างจาน ล้างแล้วก็ใสปิ้ง เอามือจับผ่อดังออดแอดออดแอด ก็ใจ๊ได้ มันก็ต่างกั๋น เปรียบเทียบ เป๋นข้อเปรียบเทียบเนาะ ความสกปรกของจิตใจ๋บางเรื่องบางราว เฮาก็ล้างขัดแบบธรรมดาธรรมดา ล้างขัดธรรมดา ถ้ามันลึกมันนักมันหนาไป ก็ต้องใจ๊เครื่องทุ่นแรงเข้าจ้วย ล้างใจ๋ด้วยน้ำธรรม พระธรรมของพระสัมมาสัมพุทธเจ้า มีตั้ง 84,000 พระธรรมขันธ์ แต่ละขันธ์ แต่ละขันธ์ก็แจกย่อยออกไปแถม มันมากกว่า อะหยังอะ มากกว่า 84,000 พระธรรมขันธ์ อันนั้นมันเป๋นขันธ์ เป๋นขันธ์ เป๋นก๋อง เป๋นก๋อง มีเถิง 84,000 ก๋อง แต่ละก๋องนะลูก โอ้ ก็มีก้อมมีย่อยธรรมดาเนาะ อย่างกับในถังเสื้อถังผ้า ในถังตี้เฮาเก็บไว้ในห้องเฮานั่นน่ะ ในบ้านเฮาน่ะกะ ถังนี้เอาใส่อันนั้น ถังนั้นเอาใส่อันนั้นเนี่ยเนาะ อันนี้ก็เหมือนกั๋น 84,000 พระธรรมขันธ์นี่ เปิ้นยังแบ่งออกมาเป๋นก๋องใหญ่ๆ อยู่สามก๋องนะ ก๋องนึ่งจื้อว่าพระสูตรนะ ก๋องนึ่งจื้อว่าพระวินัย อีกก๋องนึ่งจื้อว่าพระอภิธรรม พระสูตร พระวินัย พระอภิธรรม สามก๋องนี้ รวมกั๋นก็คือกำสอนของพระสัมมาสัมพุทธเจ้า ผู้เป๋นบรมศาสดา แล้วในแต่ละก๋อง แต่ละก๋อง แต่ละห่อนั้น ก็แจกย่อยออกไป ต๋ามคติวิสัยของแต่ละคน แต่ละคน ในแต่ละคนนั้นก็ยังแยกออกไปแถม วันนี้อารมณ์ดี อารมณ์ดี มีจิตใจ๋ดี แช่มชื่นเบิกบานตั้งแต่เช้า ตื่นมาแต่เช้ามีอารมณ์ดี บางเจ๊าอารมณ์บ่ดี อารมณ์เสีย ลมบ่จ๋อย ต๋อนตี้ลมบ่จ๋อยเนี่ยมันจะหื้อโต้ษ ถ้าลมดี อารมณ์ดีเนี่ยมันก็หื้อคุณแก่ผิวพรรณและร่างก๋าย ใบหน้า หน้าต๋ายิ้มแย้มแจ่มใส ก็ไปเพิ่มคุณงามความดีได้ง่าย ถ้าหน้าต๋าห่อเหี่ยว จิตใจ๋หม่นเล่าเศร้าหมอง ก็จะไปสร้างคุณงามความดีก็ยากอยู่ เพราะว่า เอาภาชนะหรือว่าใจ๋ของเฮามันบ่รองรับในสิ่งตี้มันดีๆ ในขณะตี้อารมณ์บูด อารมณ์เน่านี่ มันบ่เอาสักอย่างอะ มันจะเอาอย่างเดียวอะ จะเอาชนะคะคาน หื้อความต้องก๋านในเวลานั้น หื้อมันผ่านป๊นไป อย่างใดก็ได้ เนี่ย มันเป๋นอย่างนี้ อารมณ์จิตใจ๋ตี้มันขุ่นมัว มันก็บ่รองรับสิ่งตี้ดีตี้งาม ใผจะมาจี้แจ๋งบอกกล่าวเล่าขานหื้อกั๋นฟังอย่างใดอย่างใด ว่าไปหื้อตึกเต๊อะ มันบ่เอาอะเนาะ เหมือนกับคนพาลไม่ยอมรับธรรมะ เนี่ย แต่ถ้าเป๋นนักปราชญ์บัณฑิตก็ไม่ยอมรับสิ่งตี้เป๋นพาลตังหลาย เป๋นสิ่งตี้มันบ่ดีตังหลาย มันก็อย่างนี้ตรงกั๋นข้าม ดังนั้นตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ด้วยน้ำธรรม ตี้เฮาบอกกั๋นเตือนกั๋นบ่อยๆ ก็คือมีฝึกหัดจิต ฝึกหัดใจ๋ ฝึกหัดกำกึ๊ด ในเรื่องกึ๊ดในสิ่งตี้มันเป๋นประโยชน์ เกื้อกูลแก่ตั๋วเองและแก่คนอื่น พยายามฝึกหัด หื้อมีเมตต๋าธรรม ก็คือความฮัก ความเอื้อเฟื้อเผื่อแผ่ ความเอ็นดูสงสารคนอื่นสัตว์อื่น กึ๊ดจะหื้อเขาได้หลุดป๊นจากความหนักหนาปาป้าน เกี่ยวกับความตุ๊กข์ ความยาก ความลำบาก ถ้ากึ๊ดตี้จะหื้อคนอื่นสัตว์อื่น ได้หลุดป๊น หายจากความตุ๊กข์ ความยาก ความลำบาก ตี้เขามีหนัก ตี้เขามีตุ๊กข์ยิ่งกว่าเฮา ถ้าเฮากึ๊ดได้อย่างนี้ เฮาก็มีคุณธรรม ข้อเมตต๋า ข้อกรุณา ถ้าตื่นเจ๊ามาเฮาก็เอาธรรมะข้อนี้มาล้างใจ๋ ล้างความตระหนี่ ล้างความตระหนี่ ความขี้จิ ความหันแก่ตั๋ว ด้วยก๋านมีเมตต๋า ก๋านให้ทาน ก๋านแบ่งปั๋น อย่างนี้ กึ๊ดตี้จะแบ่งปั๋น กึ๊ดตี้จะให้ทาน อย่างตี้เฮา หมู่เฮาจาวพุทธตังหลาย ปากั๋นกึ๊ดอยู่ในเวลานี้ ขณะนี้บางคนก็ก่ำลังเตรียมตั๋วตี้จะใส่บาตรละ กำเดียวตุ๊เจ้าพระน้อยเปิ้นจะมาฮับบิณฑบาต กึ๊ดไว้ตั้งแต่แต่เจ๊าละ ว่าจะเอาอะหยังมาใส่บาตร กึ๊ดตั้งแต่ตะวาละ วันพรุ่งนี้เราจะเอาอะไรมาใส่บาตร บางทีตะวาบ่ตันได้กึ๊ด ตะเจ๊าก็บ่ตันได้กึ๊ด แต่พอดีเดินออกไปตังนอก ออกนอกบ้านนอกเฮือนมา หันใส่ตุ๊เจ้าเปิ้นมาบิณฑบาต กึ๊ดใจ๋ได้ โอ้ ตุ๊เจ้ามาบิณฑบาต เดี๋ยวเฮาจะไปใส่บาตรก่อน นิมนต์ต้านพระคุณเจ้า นิมนต์ก่อนเน่อ นิมนต์ก่อนเน่อ ก็ฟั่งเข้าไปในบ้านในจอง ทั้งๆ ตี้ตะคืนตะเจ๊าก็บ่ได้เตรียม กึ๊ดบ่เถิง ไปเถิงฟั่งเข้าไปในบ้านในจอง เปียได้อันใดก็เอาอันนั้นมา ตี้มันเป๋นของกิ๋นของใจ๊ จิ๊นส้มแคบหมู ปลาทู ปลาทอด ปลาทู ปลาแห้ง ปลาแดดเดียว ก็เอามาใส่บาตร พร้อมกับข้าวสุก ข้าวสารเนาะ อันข้าวสุกข้าวสารนี่ว่าเอาเปิงนะ หื้อมันครบ ข้าวสารใส่บาตรนี่ก็เหมือนๆ นานๆ มี ถ้ามีกิจกรรมบางสิ่งบางอย่าง แต่ส่วนมากก็จะใส่ข้าวสุกกั๋น อู้เถิงใส่ข้าวสุกมาสมัยนี้ โอ้ แต่ละบ้านแต่ละบ้าน มีบ่น้อยเหมือนกั๋นเน่อ เตาไฟหมองสักต๊อก แม่บ้านบ่เกยเข้าเตาไฟ เหมือนๆ นานๆ จะไปเหียเตื้อ ส่วนมากจะไปเอาเตาไฟในกาดปู้น ข้าวสุกก็นึ่งในกาดปู้น ของกิ๋นก็นึ่งในกาดปู้น ลุกเจ๊ามาก็หน้าบี้หน้าบืน ยังบ่ตันหยังเตื้อ หน้าบางคนเนี่ยหน้าบ่ได้สวย บ่ได้ล้างหน้า เข้าไปในกาด ไปจ่ายกาด ไปซื้อกับข้าวกับปลา ซื้ออาหารก๋านกิ๋น เอามาเตรียมไว้กิ๋น เมื่อเจ๊ามางายนี่ แต่บางคนเปิ้นก็นึ่งข้าว ลุกมานึ่งข้าว หุงข้าว บ่กิ๋นคนเดียว บ่ได้ใส่บาตร แต่ก็เอาไปใส่ข้าวพระเจ้า ตี้หิ้งปู๋จา บางคนบ่มีหิ้งปู๋จา ก็เอาไปวางไว้ตี้หลังตู้นะ ใส่ข้าวพระเจ้า โอ้ พอพระเจ้า พระพุทธเจ้า พระเจ้านี่เปิ้นปรินิพพาน เปิ้นต๋ายไปตะเมินแล้ว ใส่มาเยียะหยังนี่ ละอ่อนบางคนก็ถาม ก็อาจจะสงสัย หันคุณพ่อคุณแม่เอากับข้าวกับปลา ข้าวน้ำโภชนะอาหาร ข้าวตอกดอกไม้ เอาไปตั้งไว้บนโต๊ะบนหิ้งปู๋จา ก็อาจจะสงสัย ใส่ไปทำไม เอาไปวางไว้ทำไม ก็ต้องมีก๋านฝึกหัดบอกกั๋นตั้งแต่เล็กแต่น้อยเน่อเอ้ยเน่อ โอ้ ถ้ามารอเขากึ๊ดคนเดียวเนี่ย รุ่นนี้สมัยนี้นี่มันลำบากอยู่ เขาบ่ใค่กึ๊ด มันกึ๊ดบ่ปะ เพราะมันบ่หันเป๋นรูปธรรม บอกว่าเอาไปใส่ข้าวปู๋จา ใส่มาเยียะหยัง เนี่ย เฮาใส่เอาหื้อถวายพระพุทธเจ้านะ ก็พระพุทธเจ้าเปิ้นต๋ายไปตะเมินแล้วลูก มันก็จะเถียง ก็ต้องอธิบายกั๋นหน่อย หื้อเข้าอกเข้าใจ๋ ใส่ข้าวปู๋จา เปิ้นตึงว่าข้าวปู๋จา บ่ใจ้ข้าวหื้อกิ๋น ข้าวปู๋จา ปู๋จาก็คือบูชา ข้าวก็คืออาหารก๋านกิ๋น ข้าวปู๋จา ก็เอาข้าวนั่นน่ะไปปู๋จาพระพุทธเจ้า เป๋นอามิสปู๋จา ข้าวตอกดอกไม้ เป๋นอามิสปู๋จา เป๋นก๋านฝึกจิตฝึกใจ๋หื้อมีธรรมตี้เรียกว่ามีธรรมทาน หื้อมีทาน มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ มีความเมตตากรุณา ฝึกขึ้นไปถ้ามีกะมุทิตาอุเบกขา เหล่านี้เป๋นน้ำธรรม ตี้เอามาชำระล้างจิตใจ๋ ตื่นเจ๊ามาถ้าจิตใจ๋เบิกบาน อิ่มเอิบ ภาคภูมิใจ๋ ถ้าจะกึ๊ดในตางธรรมก็กึ๊ดใจ๋ได้ โอ้ ตื่นเจ๊ามา สำรวจตรวจตรา นึกไปนึกมา เออ บ่าเดี่ยวนี้เฮาตื่นแล้วลูกนี่ ตื่นจากก๋านนอนหลับ ตะคืนแล้วนี่เฮานอนก้นหัวนอนลงไป ท่องคาถา พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องไปได้บ่ตันจบบท เออ หลับไปเหียแล้ว บางคนท่องแล้วท่องแถม เป๋น 10 รอบ 20 รอบ มันตึงบ่หลับตุ๊ลุง อย่างใดก็ได้ เออ อันนั้นมันท่องก้ากำปาก แต่ใจ๋มันยังบ่ท่องลูก มันท่องก้ากำปาก มันก็หลับจ๊าหน่อย หลับยากหน่อย บางคนก็คาถาอันนี้มันยาวไปนะตุ๊ลุง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง เออ ก็เลยเอาคาถาแบบสั้นๆ มาต้องกั๋น สั้นๆ นี่อย่างใด เออ นวหรคุณตังเก้า เนาะ ท่อง อสังวิสุโล ปุสะภุพะ อันนี้เก้ากำ อสังวิสุโล ปุสะภุพะ ท่องไปตวย ทบทวนความจ๋ำไปตวย อะ อะ เออ เออ อะหยังก็ อะสะ อะสัง อะวิ เออ นึกทบทวน อสังวิสุโล ปุสะภุพะ อันนี้ท่องหัวใจ๋ของพระพุทธคุณ ใจ๊ได้สารพัดปันจ่อง ตื่นเจ๊ามาก็ท่องเลย ก่อนเข้านอนก็ท่องเลย ทำงานทำก๋านอยู่ก็ท่องไปเลย ก็เหมือนกับเฮาห้อยพระ ห้อยเหรียญ ห้อยสิ่งศักดิ์สิทธิ์ ห้อยวัตถุมงคลไว้ในตั๋ว ในคอของเฮานี่กะ เฮาเอาห้อยตังนอก ห้อยคอของเฮานี่นะ ห้อยคอ มัดแขน มัดมือนี่ อันนี้มันยังมีโอกาสตี้จะหลุดจะหาย มันหลุดไปได้ มันหายไปได้ บางทีก็ลืม บ่ได้เอาก้องคอสักกำ ไปแอ่วต่างบ้านต่างถิ่นต่างตี้ พอขึ้นรถไปปู๊นน่ะ กึ๊ดใจ๋ได้ เออ บ่ได้เอาพระมาตวยสักกำ เออ ก็จิตใจ๋ก็ติดห่วงอยู่กับพระตี้บ่ได้เอาห้อยคอมา แต่ถ้าหากว่าเฮามีวัตถุมงคลตี้เป๋นนามธรรม บ่ใจ้วัตถุตี้เป๋นสิ่งของ เป๋นมงคล เออ เป๋นนามมงคล เป๋นพระ เป๋นพระในใจ๋เนาะ พระคาถา ถ้ามีพระคาถาแล้วนี่ มันจะลืม มันจะเอาไปลืมไว้ตี้ไหน มันก็ลืมบ่ได้ เออ มันมีอยู่ในใจ๋ตลอด มีอะหยัง มียันต์อะหยัง ยันต์นวหรคุณตังเก้า ติดตั๋วไปตลอด ยันต์นวหรคุณ อสังวิสุโลปุสะภุพะ อันนี้มันบ่หายลูก เอาไปลืมตี้ไหน มันก็ตึง มันบ่ลืมอะ เถิงจะขึ้นรถขึ้นรางไปแล้วก็ต๋าม บ่ใจ้ว่ามันตกอยู่ตี้นอนปู้นน่ะ บ่ได้เอามาสักกำนี่ บ่ใจ้อย่างนั้น เฮาไปไหนมันก็ไปตวย ท่องคาถาเอาไว้ เป๋นคาถาใจ๊ได้สารพัดปันจ่องเน่อ ใผประสบอุบัติเหตุเกิดในภาวะคับขันขึ้นมาก็ท่องคาถาเอาไว้ ใจ๊ได้ทุกบทนะ ตี้ตุ๊ลุงแจกไปนี่ เป๋นพุทธคาถา แต่ละคาถามีความหมายในตั๋วของมันเอง อันนั้นเฮาบ่ว่ากั๋นนะ ปู้น ถ้าเฮาเถิงเวลานึ่งมา เฮาจะฮู้คนเดียวเฮา แต่ต๋อนนี้บ่ต้องไปกึ๊ดเมกกึ๊ดแป๋มันนะ ท่องไปอย่างเดียว เอาศักดิ์สิทธิ์ไปก่อน นะ เอาศักดิ์สิทธิ์ไปก่อน ศรัทธานำหน้าลูก เจื้อไว้ก่อนเลย ต่อไปก็มีศีล มีสมาธิ มีปัญญา มันจะติดต๋ามมาของมันเอง เกิดขึ้นแต่น้อยแต่น้อย แต่อย่างแต่อย่าง คะแนนว่าท่องจ๋ำเอาไว้ อย่างเปิ้นเอาของหื้อเฮานี่กะ เปิ้นเอาเป้าหื้อแก่นนี่ อุ้มไว้หั้นน่ะ เถิงเวลามาเมื่อตึง โอ้ มีปัญญาตี้จะโบ๊ะจะกิ๋นได้ เนื้อในมัน ถ้ายังบ่มีเครื่องไม้เครื่องมือตี้จะโบ๊ะจะกิ๋นเตื้อก็อุ้มไปก่อน เปิ้นจะเอาบ่าเต้าบ่าแตงหื้อ เอาอะหยังหื้อ บางอย่างเฮากิ๋นได้ขนาดนั้นยังบ่ได้ ต้องใจ๊เครื่องมือเข้าไป ไปปอก ไปโบ๊ะ ไปแกะ เถิงจะกิ๋นได้ แต่บางอย่างนี่ เอาหื้อปุ๊บกิ๋นปั๊บเลย อย่างหื้อเอาบ่าม่วงหื้อเจื้อนี่เนาะ เอาบ่าม่วงหื้อ หื้อได้ เฮากำได้ก็กิ๋นได้ละ เอาบ่าเขียวหวานหื้อ เนี่ย เปิ้นเอาหื้อ เฮาก็แกะกิ๋นได้เลย แกะเปลือกออกได้ มันกิ๋นง่าย แกะง่าย ถ้าเปิ้นเอาทุเรียนหื้อ ทุเรียนอันนี้ก็นักแก่อยู่ ถ้ามันเป๋นทุเรียนตี้มันก่ำลังบ่ม ก่ำลังห้ามอยู่นี่ โอ้ ยังบ่หันฮอยปริฮอยแตกกำเตื้อนี่ อันนี้ยังกิ๋นบ่ได้เตื้อ ต้องเอาไปละไว้ก่อน เนี่ย บางอย่างเถิงแม้ว่าจะกิ๋นได้ตันที แต่ก็บ่กิ๋น กิ๋นบ่ได้ ต้องเอาไปละไว้หื้อมันแก่แถมหน้อยก่อน เถิงจะกิ๋นได้ หมู่เฮาตังหลายก็เหมือนกั๋น น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้จะเอามาชำระล้างขัดสีจิตใจ๋ของเฮาก็มีหลายรูปหลายแบบ แล้วแต่สติปัญญาของใผของมัน พระคาถา พุทธคาถาต่างๆ ตี้ได้มอบได้ปันไป มีเนื้อในเป๋นอรรถรสตี้ โอ้ มีคุณค่ามหาศาล ก็ปากั๋นท่องเอาไว้ ท่องไว้ จ๋ำไว้ดีกว่าจด ถ้าจ๋ำไม่หมด จดดีกว่าจ๋ำนะ อสังวิสุโลปุสสะภุพะ หัวใจ๋พุทธคุณท่องไว้ จะมีจิตใจ๋ยิ้มแย้มแจ่มใสเบิกบาน ถ้าจะเป๋นเครื่องแต่งหน้าก็คือเป๋นครีม เป๋นสุขภัณฑ์ตี้เอามาแต่งหน้าแต่งต๋า แต่มันเป๋นธรรมะตี้เอามาแต่งจิตแต่งใจ๋ มัดใจ๋เอาไว้ บ่หื้อมันละเลยไปในตางตี้มันเลวร้าย ดีกว่าตี้จะไปกึ๊ดอิจฉาริษยาพยาบาท อาฆาตจองเวร เรื่องตี้โขดตี้เกียดมาตั้งแต่เมินนาน แทนตี้จะเอาถอดเอาถอนออกไป ก็บ่ได้ถอดได้ถอน เก็บหมักหมมสะสมเอาไว้ บ่ยอมปล่อยยอมวาง ความโขดความเกียด ความอาฆาตมาดร้าย มันก็คุกรุ่นอยู่ในตั๋วในใจ๋ของเฮาหั้น วันดีคืนดี มันก็ปุ้งออกมา ตางปากพ่อง ตางหน้าต๋ากิริยาท่าทาง ล้วนแล้วแต่ออกมาจากจิตจากใจ๋ ตี้เฮาได้เก็บสะสมเอาไว้ เปิ้นว่าเหมือนกับถ่านไฟ ตี้เอาขี้เถ้าปกไว้ วันดีคืนดี ถ้าเอาขี้ฝอยไปจ้งเข้าใส่ เศษใบไม้ใบตอกกวาดๆ จ้งเข้าใส่ถ่านไฟนั้น มันก็ลุกเป๋นควันออกมาเป๋นเป๋ว ข้อนี้ฉันใด จิตใจ๋ของเฮาทุกคนในจิตสันดานนี่ มันมีเหมือนกั๋นหมด โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง มีเหมือนกั๋นทั้งนั้น มันบ่มีเจื้อไป มันบ่มีเจื้ออันใดตี้จะไปจ้งเข้าใส่ มันก็เลยฮ้อนอยู่ในหั้น เป๋นถ่านแดงปะลึงอยู่ในขี้เถ้าหั้น พอดี ถ้าเฮาเอาเศษใบไม้ เศษวัสดุตี้มันติดไฟได้ เอาไปจ้งเข้าใส่สุมเข้าไป สะบึดสะกำมันจะควันออกมาจุ่นๆๆ ได้ออกซิเจน ได้หยังเพิ่มเติมขึ้นมาก็ลุกเป๋นเป๋ว เป๋นเป๋วตะลั่นตะลั่นน่ะ ทีแรกมันก็เป๋นควันเหียก่อน ใจ๋ของเฮามันหมักหมมสะสมไปด้วยโลภะ โทสะ โมหะ ความขี้โลภ ความโลภ ความอยากได้ อยากมั่ง อยากมี อยากเป๋นดี เกินขอบเกินเขต เกินความจ๋ำเป๋น นี่ วันนี้วันตี้ 16 วันตี้ 16 เอากั๋นสักหน้อยลอ เนี่ย ลงทุนน้อย จะหื้อมันได้นักๆ เนาะ มั่นอกมั่นใจ๋ แต่คืนแล้วนี่ฝันอย่างดีนะ ฝันตุ๊ลุงดอยสอนคาถาว่ะ เอ๊ะ มันจะเป๋นเลขมาหยังนี่ กึ๊ดใจ๋ อันนี้แหละ ญาติโยมตังหลาย มันความใฝ่ฝัน ความอยาก ความต้องก๋าน มันมีอยู่ในพื้นฐานของจิตใจ๋อยู่แล้ว พอมีสิ่งเข้ามาล่อ ล่อหื้อมันได้นักได้เพิ่มขึ้น มันก็อยากจะได้ ในเมื่อมันอยากได้ ในสมัยนี้ก็เข้าลู่เข้าทางของพวกมิจฉาชีพพอดี เนี่ย โอ้ หมอนี่มันอยากได้เงิน มันอยากได้เงินนักๆ ก็ต้องหาทางหาวิธีก๋าน ตี้จะต้องไปล่อหื้อมัน เอาเงินไปล่อ เพราะมันอยากได้เงินก็ต้องเอาเงินไปล่อ เอารูปร่าง เอาวิธีก๋านตี้จะได้เงินมา เอาไปล่อหื้อมัน ถ้ามันล่อเข้าไปแล้วมันก็ติดกับดักตี้เขาเอามาล่อ บางคนก็เอาทองมาล่อ บางคนก็เอาสินค้าหยังต่างๆ มาล่อ เอาผลิตภัณฑ์ชนิดตี้เปิงอกเปิงใจ๋เอามาล่อโดยก๋านโฆษณาจวนเจื้อ เพราะว่าสมัยนี้มันล่อหลอก ล่อขาย ล่อซื้อกั๋นง่าย โฆษณา เอาอันนี้มาโฆษณา เยียะหื้อหัน ทำหื้อผ่อ โอ้ มันดีอย่างอี้นี่ มันง่าย มันสะดวกอย่างอี้นี่ ขายในราคาบ่แปง เนี่ยเหรอ แต่ก่อนนั้นขายราคา 2,000 บ่าเดี่ยวลดลงเหลือ 200 ดู เฉพาะเวลานี้ ถ้าซื้อได้บ่าเดี่ยวนี้ราคา 200 ถ้าป๊นจากนี้แล้วไปก็จะเป๋นปิ๊กเข้าไป 2,000 เหมือนเดิม เนี่ย เกิดความโลภขึ้นมาแล้ว ใค่อยากได้ อยากได้ของถูก อยากได้ของดีราคาถูก ก็ลงทุนลงฮอนสั่งซื้อ เขาโฆษณาหื้อหันโล สั่งซื้อ สั่งซื้อไป เฮาสั่งซื้อหม้อม้าเน่อ เวลาส่งของมาบ่ใจ้หม้อม้าสักกำ เป๋นนอหนูไปเหีย ขอดหัวคนละตางไปเหีย หม้อม้านี่มันขอดหัวแล้วก็ลงมามีขอดตังหน้าโลเนาะ แทนตี้มันจะเอาหม้อม้ามาหื้อ มันเอานอหนูมาหื้อ นอหนูนี่มันก็ขอดเหมือนกั๋น แต่มันไปขอดตังหลัง นอหม้อม้ากับนอหนูนี่ มันขอดเหมือนกั๋น เฮาสั่งซื้อกอไก่นะ เอี่ย มันไปเอากอไก่มาหื้อเนี่ยสักกำ ดันเอาถอถุงมาหื้อเหีย อย่างอี้ก็มี ก็ด้วยความโลภ บางคนก็บ่เถิงกับต้องไปสั่งซื้อละ เขาเอามาขายจุบ้านเลย เอา บ่าเดี่ยวนี้นะ เฮามีทองอยู่นี่เส้นนึ่งนะ ฮักษามาเส้นพ่อเส้นแม่ แต่ว่าเฮามีความจ๋ำเป๋นตี้จะต้องใจ๊จ่ายเงินทอง จะต้องเอาไปชำระหนี้ชำระสิน ลูกก็บ่สบาย อยู่โฮงยกโฮงยาหยังก็ว่าไป ข้ออ้างก็แล้วแต่ อันนี้ของเส้นพ่อเส้นแม่นะเนี่ย พ่อมันก็เก่าแก่ดูดี อันนี้มันเป๋นมาหยังนี่ เป๋นทองนะ สร้อยทองนะ เลี่ยมพระทองนะ พระตังในมัน เขาเอาไปเหีย เหลือก็เลี่ยมพระเก่านี่ เป๋นเลี่ยมทองนะ หันโล เอามาจุเอามาขาย คนตี้มันขี้โลภ มันใค่ได้เนี่ย มันต๋ามันตึงลุกโพลง ใจ๋มันวับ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 โล ใค่ได้ ด้วยความใค่ได้นักๆ นั่นน่ะ มันไปปิดบังก๋านพิจารณาตี้ถี่ถ้วน มันมองข้ามก๋านหลอกลวง ก๋านต้มตุ๋นไปเหีย มันกึ๊ดบ่เถิงอะ เพราะมันถูกความโลภ ความอยากได้มาปิดบัง อยากได้ล้ำไป หันว่ามันเป๋นของแต๊ของจริง ก็เลยอยากได้ อยากได้ พออยากได้ปุ๊บ ก็เลยตกลงปลงใจ๋ซื้อไป ในราคาเท่านั้นเท่านี้ก็ว่ากั๋นไป วันดีคืนดี เอามาผ่อมากอยแล้ว ตี้ไหนได้ บ่ใจ้ของแต๊สักกำ เป๋นของปลอมไปเหีย ถูกต้มถูกตุ๋น มันก็มาหลายรูปหลายแบบ โดยเฉพาะอย่างยิ่งตี้สูญเสียไปนั้นเกิดความโลภ เกิดความโลภ โลภะนี่ก็เป๋นตั๋วกิเลส เป๋นสิ่งตี้จะต้องจ้วยกั๋นเอาออกไปจากจิตจากใจ๋ ต้องใจ๊คาถาแถมบทนึ่ง บทตี้ว่า นะหลูดโมถอน ปุดถอดทาหลุดเยียะตกเสียหาย นะโม พุทธายะ นะโมพุทธายะ นะก็คือ นะหลูด นะหลูด ขอหื้อหลูดออกไป นะ คาถา พุทธคาถา นะโมพุทธายะ ท่องไว้ในใจ๋ ขอหื้อสิ่งชั่วร้ายตังหลาย ความเข้าใจ๋ผิด ความหันบ่ถูก ได้หลูดได้ถอนออกไปจากจิตจากใจ๋ของเฮา มีสรณะ มีตี้เปิ้ง เอาไปถอนพิษถอนภัยก็ได้ ถอนพยาธิอาพาธต่างๆ ได้ ถอนทิฏฐิมานะ ถอนตัณหาก็ได้ ถอนโลภะก็ได้ ถอนโทสะก็ได้ คาถาของพระพุทธเจ้านี่ ใจ๊ได้สารพัดปันจ่อง ทั้งรูปธรรมและนามธรรม อยู่ตี้คนเอาไปใจ๊ อยู่ตี้ศรัทธาความเจื้อเป๋นเบื้องต้น ถ้ามีความเจื้อแล้ว มันก็เกิดพลังงาน อันนี้ก็เป๋นคาถาตี้แจกจ่ายกั๋น โดยในรายก๋านของตุ๊ลุงนี่ เจ๊าวันนี้ ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม ลำพึงลำพัน ขยับขยายอธิบาย เปรียบเทียบอะไรต่างๆ ก็มาสมควรแก่เวลาแล้วนี่เนาะ นาฬิกาดังตังเต็งตังเต็งนี่ 6 โมง 42 นาที โอ้ ใจ๊เวลามาก็หลายนาทีนักแก ตั้งแต่นาฬิกาตี๋ตังเต็งตังเต็ง 6 โมงแต่เจ๊าแล้วนี่ เจ๊าวันนี้เป๋นเจ๊าวันพฤหัสบดี วันตี้ 16 ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ล้างหน้าภายนอกด้วยน้ำใสๆ เหมือนกับล้างภาชนะ หน้าต๋าของเฮามันติดแปดเปื้อนด้วยครีม ด้วยสารเคมีอะหยังต่างๆ ล้างบ่ดายมันบ่ออก มันมื่น จะลืดจะลืด มันเนื้อ มันเหนียว ก็ต้องใจ๊สารอีกอย่างนึ่ง จ้วยก๋ำจัด สบู่ล้างหน้า ต้องใจ๊สบู่ล้างหน้า เพื่อจะล้างคราบผิวมันตี้มันติดอยู่ใบหน้าออกไป ต้องใจ๊เครื่องทุ่นแรงเข้าจ้วย ก็คือใจ๊สบู่ ใจ๊สาร ใจ๊อะหยังเข้าไป น้ำยาล้างหน้า เช่นเดียวกั๋น เป๋นถ้วยเป๋นจ๊อน มันสกปรกแปดเปื้อนด้วยสิ่งของต่างๆ น้ำมูกน้ำมัน ก็ต้องใจ๊เครื่องทุ่นแรงเข้าไปจ้วยล้าง ความสกปรกต่างๆ มันก็จึงจะหายไปได้ ล้างบ่ดาย บ่ดายมันบ่หาย ต้องล้างด้วยเครื่องขัดสี ใจ๊สบู่ ใจ๊น้ำยากั๋นว่าเข้าไป ใจ๋ของเฮา ถ้ามันหมอกก่ำลังจะกึ๊ด นี่ มันยังบ่ตกล่มตกจ๋มแต๊เตื้อ หมอกก่ำลังจะกึ๊ด ใค่ได้นา หันอยู่ หล่อมาแล้ว วันนี้วันตี้ 16 นะ จะไปโลภนักใค่เจ๋น บางทีก็โดนถูก โดนหลอก โดนต้ม โดนตุ๋น หมู่เฮาตังหลาย ถ้าเฮาบ่โลภนักล้ำไป มันก็บ่ปอมีปัญหาอะหยัง ความสูญเสียมันก็เสียน้อย ต๋ามความโลภความอยากได้ ต๋ามพลัง ต๋ามแฮงของมัน ถ้าหากว่าโลภนักมันก็เสี้ยงนัก โลภน้อยมันก็เสี้ยงน้อย หมดโลภมันก็หมดเสี้ยง อันนี้ฝากไว้กับบรรดาญาติโยมสาธุชนตังหลาย ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม น้ำพระธรรมก็คือเมตตา กรุณา มุทิตา อุเบกขา ความฮัก ความเอ็นดู ความสงสารผู้อื่นตี้ตกตุ๊กข์ตกยาก ตี้ลำบากด้อยโอกาสกว่าเฮา แล้วก็เพิ่มพลังแห่งความปีติยินดี ในเมื่อผู้อื่นได้ดี ในเมื่อผู้อื่นได้รับความสะดวกสบาย เฮาก็ม่วนอกม่วนใจ๋กับเปิ้นไป เรียกว่ามีมุทิตา พลอยยินดีในความดีของคนอื่น อันนี้ก็เป๋นก๋านขจัด ซ่วยล้างความหันแก่ตั๋ว ความหันแก่ได้ของเฮาอย่างเดียว ความอิจฉาริษยา สิ่งเหล่านี้มันเป๋นเสนียด เป๋นอัปมงคล ต้องล้างโดยน้ำธรรม หมั่นท่องคาถาเอาไว้ นะหลูดโมถอน ปุดถอดทาหลุดเยียะตกเสียหาย สำหรับ เจ๊าวันพฤหัสบดี วันนี้ ใก้เวลาจะหมด ใก้จะหมดเวลาก็ขอฝากข่าวสารงานบุญตี้จะเกิดขึ้นแถมบ่กี่วันตังหน้านี่ หื้อญาติโยมตังหลายได้ยินได้ฟังกั๋น ก็คงจะฟังกั๋นมาบ่อยครั้งแล้ว หรือบางท่านอาจจะยังก่ำลังจะเปิดฟัง ก่ำลังมาได้ยินเมื่อเจ๊านี่ ว่าเสียงเจี๊ยวแจ้วเมื่อเจ๊านี่เป๋นเสียงของใผจ๊า เสียงตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดพระธาตุม่อนจอมผ่อจะมีงานประจ๋ำปี๋ ก็คืองานทำบุญสืบหุราจาต๋าเจ้าอาวาส จะได้มีสุขภาพร่างกายสมบูรณ์แข็งแรง อยู่ก้ำจูพระพุทธศาสนา เป๋นก๋ำลังใจ๋หื้อแก่อุบาสกอุบาสิกา ต่อไปแถม จะได้สักกี่วันกี่มื้อนั่นก็แล้วแต่บุญเก่าบุญหลัง บุญเก่าสร้างมาอย่างนั้น บุญใหม่เพิ่มเข้าไป สร้างบุญโดยก๋านทำบุญสืบหุราจาต๋าต๋ามจารีตประเพณีแบบเบ้าโบราณ ก๋ำหนดก๋านเอาตรงกับวันตี้เกิดก็คือวันตี้ 19 พฤษภาคม ปี๋นี้ตรงกับวันอาทิตย์ตี้ 19 พฤษภาคม จัดกิจกรรมสืบหุราจาต๋า แล้วก็มีก๋านทำบุญ อันดับแรกก็มีก๋านทำบุญทักษิณานุปาทาน ถวายความเคารพน้อมรำลึกนึกเถิงพระคุณของครูบาอาจ๋ารย์ ตี้เปิ้นเกยกึ๊ดล้ำต้ำสร้างวัดวาอารามแห่งนี้เป๋นต้นมา ในยุคในสมัยตี้เฮาจับต้องได้นึกเถิงได้ก็คือ ตั้งแต่อดีตสมัยต้านพระครูยติวัฒน์วิมล ครูบาสมภมิตร อดีตเจ้าอาวาสวัดศรีสุทธาวาส อดีตเจ้าคณะอำเภอเวียงป่าเป้าองค์แรก เปิ้นได้มากึ๊ดมาสร้าง จวนศรัทธาญาติโยมมาสร้างมาแป๋งก่อยังเจดีย์ ถัดมาต่อจากนั้นก็มีต้านครูบา มาเถิงยุคเฮานี่เน่อ ยุคเฮายุคนี้ ก็มีต้านพระครูพิสารนครกิจ อดีตเจ้าคณะอำเภอเวียงป่าเป้า เปิ้นได้มรณภาพไปเมื่อปี๋ 2522 ต้านครูบาสมภมิตร หรือว่าพระครูยติวัฒน์วิมลนั่น เปิ้นมรณภาพไปเมื่อ 2475 แล้วถัดมาแถมก็มีต้านเจ้า พระเดชพระคุณต้านเจ้า ต้านเจ้าครูบาพรหมจักรสังวร หรือว่าต้านเจ้าคุณพระสุพรหมญาณมหาเถระ เจ้าอาวาสวัดพระพุทธบาทตากผ้า อันนี้เปิ้นก็ได้มาเป๋นประธานในก๋านเริ่มก่อเริ่มสร้าง โดยก๋านนำของต้านพระครูพิสารนครกิจได้ไปกราบนิมนต์เปิ้นมาร่วมเป๋นประธานในก๋านเข้าปริวาสกรรม ครูบาวัดพระพุทธบาทตากผ้า อันนั้นเปิ้นก็มรณภาพไปแล้วเมื่อ 2535 ถ้าจ๋ำผิดก็ขอสุมาอภัย ถัดมามีพระเดชพระคุณต้านพระธรรมราชานุวัตร อันนี้ก็อดีตเจ้าคณะภาค เจ้าคณะจังหวัดเจียงฮาย เปิ้นก็มาเป๋นประธาน เป๋นผู้ร่วมในก๋านก่อสร้างวัดวาอารามม่อนจอมผ่อ ตี้นี่ก็จะมีก๋านทำบุญทักษิณานุปทาน เสร็จแล้วก็จะได้ทำบุญสืบหุราชะต๋า ทำบุญต่ออายุของตุ๊ลุงดอย ในวันตี้ 19 พฤษภาคมนี้ มีสองภาค ภาคเจ๊าสืบหุราชะต๋า ภาคบ่ายมีก๋าน เปิดโครงก๋านส่งเสริม สัปดาห์ส่งเสริมวันวิสาขบูชา มหาวิสาขบูชาโลกเนาะ ว่าไปละ จะเป๋นก๋านสัปดาห์ส่งเสริมระลึกเถิงวันมหาวิสาขบูชา จะเริ่มเปิดงานตั้งแต่วันตี้ 19 ภาคบ่าย ตี้วัดพระธาตุม่อนจอมผ่อนี่ แล้วก็จะตั้งไว้นี่ หื้อสักการะปู๋จากั๋นไปจ๋นเถิงวันตี้ 22 ก็คือวันวิสาขบูชานั่นแหละ วันวิสาขบูชา ต๋อนเจ๊าก็มีก๋านทำบุญตักบาตร ต๋อนก๋างวันก็มีก๋านฟังเตสน์ฟังธรรม ต๋อนก๋างคืนก็มีก๋านเวียนเตียน รอบพระบรมสารีริกธาตุเจ้าเจดีย์ม่อนจอมผ่อ อันนี้ก็ขอเจิญจวนเน่อ ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ยตังหลาย ใผมีโอกาสมีเวลาก็ขอเจิญมาร่วมทำบุญตวยกั๋น ตี้วัดพระธาตุม่อนจอมผ่อในวันตี้ 19 มาบ่าเจ๊าบ่ตันก็มาบ่างาย มาบ่างายบ่ตันก็มาบ่าตอนเน่อ เออ มาบ่าตอน พระสงฆ์องค์สังฆเจ้าบ่ได้นิมนต์เป๋นกิจจลักษณะ เป๋นบ่มีใบฎีกา ก็ขอกราบนิมนต์ท่านพระคุณเจ้าทุกรูปทุกต๋นทุกองค์ มีโอกาสมีเวลาก็ขอเจิญมาร่วมกั๋น 120 ขวบอยู่กับลูกกับหลานไปเมินๆ เน่อตุ๊ลุง โอ้ 120 นี่จะไหวบ่ไหวบ่ฮู้เน่อ บ่าเดี่ยวนี้นักแก่อยู่นะ ตึงมื้อตึงวันนี่ก็ เดี๋ยวก็เป๋นนั่น เดี๋ยวก็เป๋นนี่ เอ้า ตึกไหนตึกหั้น หญ้าเสี้ยงก็มาอิ่มกะเนาะ เจ้าวันนี้ขออนุโมทนาทุกคนทุกท่านตี้ร่วมบริจาค ร่วมเป๋นเจ้าภาพถวายสังฆทานมา บ่ตันได้อ่านละเน่อ อ่าน ส่วนมากก็จะบ่อ่านอยู่ละ ก็ขออนุโมทนาผู้ตี้เป๋นเจ้าภาพสังฆทาน แล้วก็ข้าวป๋าอาหาร เอาโฮงทานมาตวยเน่อ วันนั้นนะ ก็คงจะร่ำลาญาติโยมตังหลายไปเพียงเต้าอี้ก่อนเนาะ ไว้โอกาสหน้าก็จะมีโอกาสมีเวลาก็จะได้มาปบปะกับศรัทธาญาติโยมกั๋นแถมต่อไป สำหรับเจ้าวันนี้ กุศลใดบุญใดตี้ได้กระทำบำเพ็ญมา ขอกุศลนั้นบุญนั้นปกปักฮักษา หื้อได้มีอายุวรรณะสุขะพละ ปราศจากตุ๊กข์โศกโรคภัย ปรารถนาสิ่งนึ่งอันใดขอหื้อได้สิ่งนั้น ต๋ามใจ๋ปรารถนาทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง